చెప్పండి సార్. This is flowers. Wow. Nah. సిగ్నల్ రాలేదా? సిగ్నల్ రాలేదు. చెట్టు కనిపిస్తుంది. చెప్పండి సార్. నా సిగ్నల్ రాలేదా? సిగ్నల్ రాలేదు. మాజీ ఎమ్మెల్యే ఎల్బి దుక్కు గారు కొండ మీద పైకి చెట్టు పైన ఉన్నారు. వెళ్ళకూడదు, దాన్ని మ్యాక్సిమం దూరంగా ఉండడం చాలా మంచిది. మేము కూసిన ఈ అడవి ప్రాంతం చూసారు కదా, నువ్వు నాకు చూడలేదు తమ్ముడు, వెరీ సారీ. ఎరువులు కానీ ఎటువంటి యూరియా డిఏపి లాంటి డిఏపి వాటితో పండించేటటువంటి పంట కాదు, సహజంగా దొరికేటటువంటి పంట ఇది. ఇది తినడం వల్ల చాలా ఆరోగ్యానికి మంచిది. చాలా హ్యాపీగా అనిపించింది. ఎందుకంటే ఉంటే స్కూల్లో పనిచేస్తున్న స్కూల్ సిబ్బందితో కలిసి ఇక్కడ వచ్చి ఉన్నాము. అక్కడ పనిచేస్తున్న టీచర్స్తో ఒక 5 మెంబర్స్ టీచర్స్ ఇక్కడ వచ్చి కొండపైన వెళ్ళి ఈ పువ్వులు కొయ్యడం జరిగింది. టైం అయిపోవడం వల్ల చాలా తక్కువ పువ్వులు తీసుకొని చాలా తక్కువ తీయడం జరిగింది. కానీ మళ్ళీ వచ్చి మళ్ళీ తీసి తినాలనిపిస్తుంది. ఎందుకంటే ఇందులో చాలా పోషక విలువలు ఉన్నాయి. ఒకప్పుడు గిరిజనులు ఇలాంటి కూరగాయలు తిని చాలా ఆరోగ్యంగా 80, 90, 100 సంవత్సరాల కూడా బ్రతికి చాలా స్ట్రాంగ్గా ఉన్నారు. సో అందుకనే నేను ఈరోజు ఈ ఫ్లవర్స్ కోసం నా పాఠశాల సమయం ముగిసిన తర్వాత నేను వచ్చి సేకరించడం జరిగింది. చాలా హ్యాపీగా ఉంది. నేను ఈ కంచెడి ఫ్లవర్స్ని సేకరించడానికి ఇక్కడ రావడం నాకు చాలా హ్యాపీగా ఉంది. మా స్టాఫ్తో వచ్చాము. పాఠశాల టైమింగ్స్ అయిపోయిన తర్వాత సాయంత్రం ఈ పూలు సేకరించడానికి తోకలాసల ప్రాంతంలో వచ్చాము. ఫస్ట్ టైము ఇటువంటి పూల సేకరణ నేను ఎప్పుడు చేయలేదు. కానీ మా ఫ్రెండ్స్ మా సహోపాధ్యాయులు చెప్పడం వల్ల ఇటు సేకరించడానికి వచ్చాము. ఆ ఫ్లవర్స్ని చూస్తుంటే నాకు చాలా హ్యాపీగా ఉంది. ఫస్ట్ టైం అంటే ఇంతకుముందు నేను వాటిని తీసుకెళ్ళి స్టడీ చేసాం, కానీ ఈ ఫ్లవర్స్ని వచ్చి కొండ మీద ఇలాగా సేకరించడం అనేది ఇదే ఫస్ట్ టైం. నాకు చాలా ఆనందంగా ఉంది.